దళితులు అందరికీ కూడా పేరు పేరున ఇట్లా వాళ్ళ అయితే ఈ భూమి మీరు ఇప్పటికీ 70 ఏళ్ళకి వెళ్ళి దున్నుకుంటారు. 2 తరాలు 3వ తరం నడుస్తున్నది అనుకోరా, అంతే కదా. అట్లా నడుస్తున్నది. మీరు అట్లనే దాని మీద ఆధారపడి బతుకుతున్నారు. మీరు అప్పుడప్పుడు కూరగాయలు పెట్టుకొని వస్తారు కదా అని ఇప్పుడే చెప్పింది మనోళ్ళు. అయితే ఏదో ఇంతంత చేసుకుని కొంచెం బతుకు తెరువు వెళ్తున్నది అనేది మీకు అందరికీ దాంతో తృప్తి. ఇంత పనికి మీరు సహాయం ఉంటుందని రూమ్ వేసుకుంటే అందులో ఏదైనా సామాన్లు అదే పంటలు తీసుకుంటాం అమ్ముకుంటాం అని చెప్పి ఆశతో ఇల్లు వేసుకుంటే మొత్తానికి దళితులకు ఇంతంత పచ్చగా ఇల్లు అంటే దాని ఇక ఓర్వరిగా దాని మీద కన్ను పడుతుంది, భూమి మీద కన్ను పడుతుంది, మన ఇళ్ళ మీద కన్ను పడుతుంది, ఓర్వరు గుంజుకుంటారు. ఇప్పుడు కూడా జరుగుతున్నది కదే. ఒకవేళ మీ కాగితాలు వాళ్ళు ఏదో పంపినరు అనుకో వెనకటికి, మీరు దానికి ఏందో ఏమో అని భయానికి దూరం ఉంటుంది. భయం అయితే సర్కార్ కాగితం అంటే ఏందో ఏమో అనుకుని మీరు మాట్లాడుతుంటే ఇవాళ గవర్నమెంట్ ఏం చేయాలని చెప్పాలి. ఎన్ని కాగితం మీతోని రాయించుకొని పోవాలి. నా వారసులకి వీళ్ళు, నాకు వారసులకి వీళ్ళు అని ఓ కాగితాలు రాయించుకొని పోతే అయిపోతుంది. మీరు వదిలిపెట్టిండ్రా భూమి? భూమి వదిలిపెట్టిండ్రా? కబ్జాలో ఉన్నారా చూసుకోవాలి. ఎవరు చూడాలి? తహసీల్దార్ వచ్చి చూసుకోవాలి. కబ్జాలో ఉన్నారా, దున్నుకుంటుండ్రా, పడుతుందా, ఎవరికన్నా అమ్మిండ్రా, అమ్మినట్టు ఏమన్నా సుబూతుందా, కాగితం రాసిండ్రా, ఇవి చూడాలి. వారసులు అంటే నీ తర్వాత నీ వారసులకు ఇచ్చుకునే అధికారం పట్టా కాగితంలోనే రాసి ఉంటుంది. విన్నారా? పట్టా కాగితంలో రాసి ఉంటుంది. నీ తర్వాత నీ తదనంతరం నీ వారసులు అనుభవించవచ్చు అని పట్టా కాగితంలోనే రాసి ఉంది. మీ దగ్గర వాళ్ళ దగ్గర పాతది ఉంటే చూడండి. కాబట్టి నీ వారసులు ఉన్నారా లేదా అని వాళ్ళు అడగవలసిన పని లేదు, మనం చెప్పవలసిన అవసరం లేదు. మనం ఎవరికైనా అమ్ముకుంటే మాత్రం ఆ రోజు గవర్నమెంట్ ఈ భూమిని వాళ్ళు గుంజుకోవచ్చు. అమ్మలే మీరు ఏడా ఎవరికి మీరు కాగితం రాసి మీ తదనంతరం మీ పిల్లలు అనుభవించడానికి మీకు అధికారం ఉంటుంది. నేనేదో కాగితం పంపితే గారో సమాధానం చెప్పలేను గుంజుకోవటానికి లేదు. మళ్ళా వచ్చి సర్వే చేయాలి, ఇక్కడ కూర్చోవాలి, అడగాలి పిలిచి ఒక్కొక్కరిని, ఇది మీదేనా, ఇచ్చినాయనే దున్నుకుంటుందా లేదా, వాళ్ళ వారసులు దున్నుకుంటుందా చూసుకోవాలి. చూడకుండా ఇట్లా భూమి గుంజుకోవటానికి లేదు. వాళ్ళు ఎవరో చెప్పిండ్రట కదా ఫోన్లో ఎమ్మెల్యే